อนเช้ามื้อนี้ผู้ข้าบ่าวคำพาชมมาบริเวณตลาดนัดวันพุธบ้านเต่างอย และนี่คือเป็นภาพบรรยากาศตลาดนัดตอนเช้า ตอนเช้ามื้อนี้มาบริเวณตลาดนัดวันพุธบ้านเต่างอย คนมาหลายเด้อมื้อนี้ นี่คือเป็นภาพบรรยากาศตอนเช้า ตอนเช้าของงานตลาดนัดวันพุธค่ะ มาประจำได้ นี่ก็ตอนเช้าเด้อนี่ ผู้ข้ามาแต่เช้าเลยมื้อนี้ ภาพบรรยากาศในตลาดมาให้เบิ่งมาให้ชม ตลาดนัดบ้านเต่างอยนี่คนหลายเด้อ แต่ละเทื่อตลาดนัดวันพุธนี่ คนสิมาซื้อของตอนนี้ยังเช้าๆอยู่เด้อ คนก็เริ่มมาแล้ว ว่าภาพบรรยากาศในตลาดนัดบ้านเต่างอย อำเภอเต่างอย เครื่องใช้หลายเด้อ แต่รองเท้าเกิบมีกว่าหน่วยไง นี่ก็เป็นภาพบรรยากาศในงาน คึกคืนเลย เจ้าเปิดเครื่องเสียงนะ ข้างหน้าเขาเจ้าเปิดเครื่องเสียงนะ ใครจะได้เสื้อผ้าหน้าแพรก็มีครบพี่น้องเลย อยู่บริเวณตลาดนัดบ้านเต่างอย อำเภอเต่างอย ค่ะ ครับ นี่มาในบริเวณตลาดนัดนะ คึกคืนเด้อมื้อนี้ บรรยากาศตอนเช้า บ่หนาวปานใดมื้อนี้ อากาศก็บ่หนาวปานใด มื้อนี้ยังบ่เห็นหมอลำสายเดี่ยวสายสินนะ ยังบ่เห็น ปกติสิเห็นหมอลำสายเดี่ยวสายสินเพิ่นมาลำในบริเวณตลาดนัดเต่างอยเลย แต่มื้อนี้ยังบ่เห็น บ่เห็น นี่คือเป็นภาพบรรยากาศตอนเช้าในตลาดนี่ ผู้ข้าบัดข้าบัดต้องกลับมาหาซื้อของ ซื้อเสื้อผ้า ซื้อเสื้อผ้า ยังบ่ถืกใจ ยังบ่ถืกใจอยู่ ยังบ่ถืกใจอยู่ ได้สักล้านวิวแล้ว มาซื้อหยัง มาซื้อหยัง ซื้อมัน ฮะ มันหยัง วัวหิมะ หิมะ วัวหิมะบ่ ไปให้หลานย่ำ บ่ ก็ย่ำได้อยู่ บ่ ทักทายเนาะ พี่อ้วนอ้วนทุกคนมาทำเลย เพราะว่าซื้อมัน บรรยากาศคึกคืนนี่พี่น้อง ตลาดนัดเต่างอย